హలో ఎవ్రీవన్, ఈ వీడియోలో డిగ్రీ ఫస్ట్ సెమిస్టర్ ఇంగ్లీష్ సిలబస్లోని యూనిట్ 2లో భాగమైన సౌండ్స్ ఆఫ్ ఇంగ్లీష్ గురించి మనం డిస్కస్ చేయబోతున్నాం. సౌండ్స్ ఆఫ్ ఇంగ్లీష్ అనగానే ఇది మనకు ఫనెటిక్స్కి సంబంధించినటువంటి కాన్సెప్ట్గా మనం అర్థం చేసుకోవాలి. ఓవరాల్గా ఇంగ్లీష్ లాంగ్వేజ్లో మనకు 44 సౌండ్స్ ఉన్నాయి. వీటిని మనం ఫోనీమ్స్ అని చెప్పుకుంటాం. ఈ 44 సౌండ్స్ని మనం ఓవెల్ సౌండ్స్గా మరియు కాన్సనెంట్ సౌండ్స్గా డివైడ్ చేసుకుంటున్నాం. ఇంగ్లీష్లో ఉన్న 26 ఆల్ఫాబెట్ కలిసి 44 సౌండ్స్ ప్రొడ్యూస్ చేస్తున్నాయి. మనకు 26 లెటర్స్లో ఏ విధంగా ఓవెల్ లెటర్స్ మరియు కాన్సనెంట్ లెటర్స్ ఉన్నాయో అలాగే సౌండ్స్లో కూడా మనకు ఓవెల్ సౌండ్స్ మరియు కాన్సనెంట్ సౌండ్స్ అని ఉన్నాయి. ఈ రెండింటి గురించి కూడా ఇచ్చాడు. అయితే మనం ఈ వీడియోలో కేవలం కాన్సనెంట్ సౌండ్స్ గురించి మాత్రమే తెలుసుకోబోతున్నాం. అయితే ఈ ఓవరాల్ కౌంట్లో డివిజన్ ఎలా జరిగింది అనేది ఒకసారి మనం చూద్దాం. 44 సౌండ్స్లో మనకు 20 ఓవెల్ సౌండ్స్ ఉంటే 24 కాన్సనెంట్ సౌండ్స్ అయితే మనకు ఉన్నాయి. ఈ 20 ఓవెల్ సౌండ్స్ కలిపి మొనప్తాంగ్స్గా మరియు డిప్తాంగ్స్గా డివైడ్ చేసుకోవడం జరిగింది. మొనప్తాంగ్స్నే మనం ప్యూర్ ఓవెల్స్ అని కూడా పిలుచుకుంటాం. ఇవి మనకు 12 ఉంటాయి. డిప్తాంగ్స్ని ఓవెల్ గ్లైడ్స్ అని కూడా పిలుచుకుంటూ ఉంటాం. ఇవి మనకు 8 ఉన్నాయి. వీటి గురించి మనం నెక్స్ట్ వీడియోలో చూడబోతున్నాం. ఈ వీడియోలో మనం కాన్సనెంట్ సౌండ్స్ అయినటువంటి 24 సౌండ్స్ని మనం చూడబోతున్నాం. వీటిని మనకు 6 భాగాలుగా డివైడ్ చేశారు. ఈ యొక్క సౌండ్ని ప్రొడ్యూస్ చేసే విధానాన్ని బట్టి ఈ డివిజన్ అనేటువంటిది జరిగింది. అవే మనకు ప్లాజివ్స్, ఫ్రికటివ్స్, అఫ్రికట్స్, నాజల్స్, లాటరల్స్, సెమీ ఓవెల్స్. వీటిని మనం అప్రాక్సిమెంట్స్ అని కూడా పిలుచుకుంటూ ఉంటాం. ఇక్కడ ప్లాజివ్స్ 6 ఉన్నాయి, ఫ్రికటివ్స్ 9 ఉన్నాయి, అఫ్రికట్స్ 2 ఉన్నాయి, నాజల్స్ 3, లేటరల్స్ 1, సెమీ ఓవెల్స్ మళ్ళీ మనకు 3 ఉన్నాయి. నేను అవి ఏంటివి అనేటువంటిది ఇక్కడ బాక్స్లలో ఇచ్చాను. మరి ఎగ్జాంపుల్స్తో ఐపీఏ సింబల్ ఎలా ఉంటుందో కూడా చూద్దాం. ఐపీఏ అంటే ఇంటర్నేషనల్ ఫనెటిక్ ఆల్ఫాబెట్ అని, దీన్ని మనం స్లాష్లో సూచించడం జరుగుతుంది. మరి ఆ సింబల్ ఎలా ఉంటుంది అనేటువంటిది ఇక్కడ మనం చూడబోతున్నాం. సౌండ్ని ఆధారంగా చేసుకుని సింబల్ అనేటువంటిది మనం ఇక్కడ తీసుకోవడం జరిగింది. ఫస్ట్ మనం ప్లాజివ్స్ గురించి డిస్కస్ చేస్తాం. ఇక్కడ మనకు 6 ఉన్నాయి ప్లాజివ్స్. ప్లాజివ్ అనగా పేలుడు శబ్దంతో పలకబడేవి అని అర్థం. వాటిని మనం ప్లాజివ్స్ గా పిలుచుకుంటున్నాం. ఇక్కడ ఉన్నటువంటి శబ్దాలన్నీ కూడా మనకు పేలుడు శబ్దాన్ని ఇస్తాయి. దీన్నే ఎక్స్ప్లోడింగ్ నాయిస్ అని అంటారు. చూడండి, పెన్. ఇక్కడ నేను పి అనే లెటర్ ని బోల్డ్ చేసి అండర్లైన్ చేశాను. పెన్నులో నాకు ప్ అనే శబ్దం ఉంది. అంటే కేవలం ఈ శబ్దాన్ని గురించి మాత్రమే మాట్లాడితే నాకు సింబల్ ఈ విధంగా వస్తుంది. నార్మల్ పీగా రాశాను. స్మాల్ పీని రాసి ఇన్ బిట్వీన్ స్లాషెస్లో ఉంచాను. ఇలా ఉంచితే దీన్ని మనం ఐపీఏ సింబల్ అని చెప్తాం. అలాగే బ్యాగ్ అనే వర్డ్లో బీని బోల్డ్ చేశాను, అండర్లైన్ చేశాను. బ్ అనేటువంటి సౌండ్ వస్తుంది. దీనికి సింబల్గా మనం స్మాల్ బీని ఇన్ బిట్వీన్ స్లాషెస్లో ఉంచాం. దీన్ని మనం ఐపీఏ సింబల్ అని అంటాం. ట్యాప్, ట్ అనే శబ్దం ఉంది. టీ బోల్డ్ చేశాను, అండర్లైన్ చేశాను. కేవలం దీని శబ్దాన్ని గురించి మాత్రమే మనం చూస్తున్నాం. ట్ అనేటువంటి శబ్దానికి మనకు స్మాల్ టీ సింబల్ ని ఇన్ బిట్వీన్ స్లాషెస్ లో ఉంచాలి. డాగ్ అనేటువంటి పదంలో డి బోల్డ్ లో ఉంది, అలాగే అండర్లైన్ చేయబడింది. అంటే దాని శబ్దం మనకు డాగ్ లో డ్ వచ్చిందని అర్థం. దానికి సింబల్ గా మనం స్మాల్ డి రాసుకుంటున్నాం, ఇన్ బిట్వీన్ స్లాషెస్ లో ఉంచాం. అలాగే కాట్. ఇక్కడ చూడండి, లెటర్ సి ఉంది, బోల్డ్ లో ఉండి అండర్లైన్ లో ఉంది. దీన్ని మనం పలికేటప్పుడు కాట్ గా చెప్తున్నాం. సిలో సా అనే శబ్దానికన్నా కా అనే శబ్దం పలుకుతూ ఉంది. క్ అనేటువంటి శబ్దం ఇక్కడ ఉండడం చేత ఇక్కడ స్మాల్ కే రాసి ఇన్ బిట్వీన్ స్లాషెస్ లో రాసాం. నెక్స్ట్ మనకు గాడ్. ఇందులో జీ బోల్డ్ లోను అలాగే అండర్లైన్ చేయబడింది. ఇక్కడ మనకు గాడ్, గ్ అనే శబ్దం ఉంది కాబట్టి స్మాల్ జీ ఇన్ బిట్వీన్ స్లాషెస్ లో ఉంచాం. ఈ శబ్దాల్ని మనం ప్లాజివ్ సౌండ్స్ అని చెప్తాం. చూడండి, ప్
బ్, ట్, డ్, క్, గ్. ఎక్స్ప్లోడింగ్ నాయిస్ మనకు బాగా తెలుస్తుంది. వీటి యొక్క సింబల్స్ ఈ విధంగా ఉంటాయి. ఇలా మనకి ఎగ్జామ్స్ లో కూడా అడుగుతూ ఉంటాడు. ఒక వర్డ్ ఇచ్చి ఆ వర్డ్ లో పర్టికులర్ సౌండ్ ని హైలైట్ చేస్తూ అండర్లైన్ చేస్తాడు. దాన్ని మనం సౌండ్ ఎలా ప్రొడ్యూస్ చేయబడుతుందో ఆ సింబల్ రాస్తే మనకు సరిపోతుంది. నెక్స్ట్ మనం ఫ్రికటివ్స్ ని చూద్దాం. ఇవి 9 ఉంటాయి. ఫ్రికటివ్స్ లో ఫస్ట్ చూడండి, ఫ్యాన్ అన్నాడు. ఫ్ శబ్దాన్ని మనం స్మాల్ ఎఫ్ ఇన్ బిట్వీన్ స్లాషెస్ లో రాసాం. తర్వాత వ్యాన్ అన్నాడు. ఇక్కడ వి సింబల్ ఉంది, వ్ సౌండ్ వస్తుంది, అందుకోసమే స్మాల్ వి వేసి ఇన్ బిట్వీన్ స్లాషెస్ లో ఉంచాం. ఇది ఐపీఎస్ సింబల్ అవుతుంది. థింక్, ఇది చూడండి చాలా డిఫరెంట్ గా ఉంది సౌండ్, అలాగే సింబల్ కూడా మనకు డిఫరెంట్ గా ఉంటుంది. మిగిలినవన్నీ కూడా చూడండి ఆ శబ్దాన్ని పోలు ఉన్నటువంటి లెటర్స్ నే మనం సింబల్స్ గా తీసుకోవడం జరిగింది. కానీ ఇక్కడ లెటర్స్ కి సింబల్ అనేటువంటిది భిన్నంగా ఉంది. ఈ విషయాన్ని మనం గుర్తు పెట్టుకోవాలి, ప్రాక్టీస్ చేయాలి. థింక్, టీహెచ్ కాంబినేషన్ ఎప్పుడు కూడా త్ అనేటువంటి శబ్దాన్ని గన ప్రొడ్యూస్ చేసినట్లయితే దాన్ని మనం తీటా సింబల్ వేయాలి. ఇలాంటి సింబల్ ఇన్ బిట్వీన్ స్లాషెస్ లో ఉంచితే అది త్ అని అర్థం. నెక్స్ట్ దిస్, చూసారా ఇక్కడ టీహెచ్ ఉంది, ఇక్కడ కూడా టీహెచ్ ఉంది. అయితే ఇక్కడ త్ పలికింది, ఇక్కడ ద్ అనేటువంటిది పలుకుతుంది. దిస్ లో మనకు ద్ అనేటువంటిది ఉంది కాబట్టి ఈ యొక్క కాంబినేషన్ ద్ అనేటువంటి శబ్దాన్ని ఇస్తుంది. కాబట్టి దీని యొక్క సింబల్ ని మనం రివర్స్ 6 6ని ఇలా తిప్పి రాసి ఇలా లైట్ గా ఒక డాష్ ని మనం అక్కడ వేయాలి. ఇలా రాస్తే అది ద్ సింబల్ అవుతుంది, ఐపీఎస్ సింబల్ అవుతుంది. దీన్ని కూడా మనం కాస్త ప్రాక్టీస్ చేయాలి. కారణం ఏంటి అంటే వెరీ డిఫరెంట్ ఫ్రమ్ రెగ్యులర్. ఇక్కడ చూడండి అన్ని కూడా పుకేమో పి స్మాల్, బుకేమో బి స్మాల్, కానీ ఇక్కడ అలా జరగలేదు. త్కి సింబల్ మారిపోయింది, దుక్ సింబల్ మారిపోయింది. ఇది మనం గుర్తుంచుకోవాలి. తర్వాత సెల్, ఇక్కడ చూడండి ఇక్కడ సి వచ్చింది, ఇక్కడ సి వచ్చింది. అయితే ఇక్కడ కాట్ గా పలకబడింది, సి అనేటువంటిది గా పలకబడింది, కానీ ఇక్కడ సి అనేటువంటిది స్ గా పలకబడుతుంది. అందుకే స్ అనేటువంటి సింబల్ కి మనం స్మాల్ ఎస్ వేసుకుంటూ ఉన్నాం ఇన్ బిట్వీన్ స్లాషెస్. నెక్స్ట్ మనకు షాప్, ఇది కూడా చాలా డిఫరెంట్ గా ఉంది. ఎస్హెచ్ కాంబినేషన్ మనకు అండర్లైన్ చేయబడి ఉంది. ఇక్కడ శబ్దం మనకు షా షగా పలకబడుతుంది. ష్ అనేటువంటి సౌండ్ కి మనం సింబల్ ఈ విధంగా వేస్తాము. ఇదే ఎస్ ని ఇలా ఎక్స్పాండ్ చేయాలి. అలా చేసి రాయబడితే ఇది మనకు ష్ శబ్దము అని అర్థం. సో ష్ శబ్దాన్ని మనం కాస్త స్నేక్ ఆకారాన్ని పోలి ఉంటుంది. ఇది మీరు గుర్తుపెట్టుకోండి ఇన్ బిట్వీన్ స్లాషెస్. విజన్, ఇక్కడ చూడండి ఎస్ఐఓ, ఇక్కడ జ జ అనేటువంటి శబ్దం మనకు వస్తుంది. ఆ శబ్దానికి అనుగుణంగా మనం 3 సింబల్ ని వేసుకుంటూ ఉన్నాము. చూడండి కాస్త డిఫరెంట్ గా ఉంది 3 సింబల్. ఈ 3 సింబల్ అంటే దాని అర్థం జ అనే అర్థం, విజన్. అలాగే ప్లెజర్, ప్రిజన్, ఇలాంటి శబ్దాలన్నీ కూడా ఈ సింబల్ ని పోలి ఉంటాయి. నెక్స్ట్ జీబ్రా, ఇందులో చూడండి జెడ్ అనేటువంటిది అండర్లైన్ చేయబడింది. జెడ్ సింబల్ గా పలికినప్పుడు జెడ్ స్మాల్ లెటర్ నే మనం సింబల్ గా తీసుకోవడం జరుగుతుంది. ఇది కూడా మనకు సులభంగానే ఉంటుంది. హాట్, హెచ్ స్మాల్ లెటర్ రాసాం. ఇది కూడా మనకు చాలా కామన్ గా పోలి ఉంది. కి స్మాల్ హెచ్ రాసేసి ఇన్ బిట్వీన్ స్లాషెస్ లో మనం ఉంచుతున్నాం. ఇక్కడికి మనకు ఫ్రికటివ్స్ అనేటువంటివి అయిపోయాయి. ఇందులో హిస్సింగ్, బజ్జింగ్ అనేటువంటి సౌండ్ ఉంటుంది. ఇక్కడ పేలుడు శబ్దం ఉంది, ఇక్కడ హిస్సింగ్ అండ్ బజ్జింగ్ అనేటువంటి అంటే బుస కొట్టేటువంటి శబ్దం ఇందులో ఉంటుంది. అందువల్ల వీటిని మనం ఫ్రికటివ్స్ అని చెప్తాం. మరి అఫ్రికట్స్ చూద్దాం. 3rd పొజిషన్. ఈ అఫ్రికట్స్ లో మనకు ప్లాజివ్స్ మరియు ఫ్రికటివ్స్ లో ఉన్నటువంటి 2 ఫీచర్స్ ఇందులో మనకు ఉంటాయి. అంటే ఎక్స్ప్లోడింగ్ నాయిస్ తో పాటు హిస్సింగ్, బజ్జింగ్ నాయిస్ కూడా మిక్స్ అవుతుంది. ఈ 2 నాయిస్లు మిక్స్ అవ్వడం వల్ల వీటిని మనం అఫ్రికట్స్ అని చెప్తున్నాం. ఇవి మనకు 2 ఉన్నాయి. చూడండి మ్యాచ్, మ్యాచ్, ఇక్కడ టీసీహెచ్ కాంబినేషన్ లో చ్ అనేటువంటి శబ్దం వస్తుంది. ఇది ఈ శబ్దాన్ని మనం ఎలా రాయాలి అంటే ఇక్కడ ఉన్నటువంటి ఇట్ సింబలు అలాగే ఇక్కడ ఉన్నటువంటి ఇష్ సింబలు ఈ 2 కలిపి రాస్తే అది మనకు చ్ సింబల్ గా మారిపోతుంది. చూసారా, ఈ 2 కాంబినేషన్స్ ఉండడం వల్ల ఇవి అఫ్రికట్స్ అయిపోయాయి. మనకు ప్లాజివ్ లోని సగభాగము, ఫ్రికటివ్స్ లోని సగభాగము కలిపి మనం అఫ్రికట్స్ గా మార్చాం. నెక్స్ట్ చిన్, ఇక్కడ చూడండి సిహెచ్ కూడా మనకు చ్ శబ్దాన్ని పలుకుతుంది కాబట్టి
అందుకు అనుగుణంగా మనం ఈ సింబల్ ని ఇవ్వడం జరుగుతుంది. ఇన్ బిట్వీన్ స్లాషెస్ లో ట్ సింబల్ మరియు ష్ సింబల్ రెండు కలిపితే మనకు చ్ అనేటువంటి సింబల్ అనేటువంటిది ఫామ్ అవుతుంది. నెక్స్ట్ మనకు జీప్ అన్నాడు. జే సింబల్ ఉంది. జే లెటర్ వచ్చేసి జ్గా పలికినప్పుడు జీప్ లో జే లెటర్ జ్గా పలకబడుతుంది కాబట్టి దానికి శబ్దాన్ని మనం జ్గా గుర్తించి ప్లాజివ్ లోని డ్ సింబల్ ని అలాగే ఫ్రికటివ్స్ లోని జా సింబల్ ని రెండింటిని కలిపి జ్గా రాయడం జరుగుతుంది. చూసారా, ఇక్కడ ఈ సింబల్ రెండు కలిసి జ్గా ఏర్పడుతుంది. ప్లెడ్జ్ జిఈ అండర్లైన్ చేయబడింది. ఈ లెటర్ యొక్క సౌండింగ్ మనకు జ్గా వస్తుంది. దానికి కూడా మనం ఈ సింబలే వేస్తున్నాం. చూడండి, జే జాగా పలికినా జీ జాగా పలికినా మనకు సింబల్ ఇక్కడ ఈ ప్లాజివ్ లోని డ్ సింబల్ ఫ్రికటివ్స్ లోని జా సింబల్ రెండు కలిపి మనం కాంబినేషన్ రాయడం జరిగింది. వీటిని మనం అఫ్రికట్స్ అని అంటాం. మరి ఫోర్త్ పార్ట్ నాజల్. నాజల్ అంటే ముక్కుతో పలికేటువంటివి అని దాని అర్థం. చూడండి, మూన్ ఇక్కడ ఎం అండర్లైన్ చేయబడింది. స్మాల్ ఎం రాసాం, వెరీ సింపుల్. కామ్ మళ్ళీ స్మాల్ ఎం రాసాం, ఇది కూడా సులభంగానే ఉంటుంది సింబల్. నెక్స్ట్ నట్ ఇది కూడా ముక్కుతో పలకబడుతుంది, స్మాల్ ఎన్ రాసాం. బన్నులో కూడా మనకు ఉంది కాబట్టి స్మాల్ ఎన్ రాసాం. ఇది మనకు ఐపీఏ సింబల్ అవుతుంది. నెక్స్ట్ మనకు కింగ్, ఇంగ్ ఇలా ఈ శబ్దానికి మనం ఎన్ లాగానే రాసి ఇక్కడ కాస్త ఎక్స్పాండ్ చేసి అలా మనం కాస్త బెండ్ చేయాలి. అలా చేస్తే ఈ సింబల్ ని మనం ఇంగ్ సింబల్ అని చెప్తాం. ఇది ఇన్ బిట్వీన్ స్లాషెస్ లో ఉంచాం, ఐపీఏ సింబల్ అవుతుంది. అలాగే డంగ్, మళ్ళీ ఇదే శబ్దం రావడం వల్ల మనం సేమ్ సింబల్ ని ఇక్కడ ఇచ్చుకోవడం జరిగింది. ఇవి మనకు నాజల్స్ అని చెప్తున్నాం. అంటే నాజల్ క్యావిటీ, త్రూ నాజల్ క్యావిటీ ప్రొడ్యూస్ చేయబడుతున్నాయి విత్ ద హెల్ప్ ఆఫ్ నోజ్ అని అర్థం. నెక్స్ట్ మనకు లాటరల్స్ ఉన్నాయి. చూడండి, లాటరల్ అంటే ల్, లైక్ ల్ అండర్లైన్ చేయబడింది. ఇక్కడ ఎల్ శబ్దాన్ని ఇస్తుంది కాబట్టి చూసారా, ఇలా నిలువు గీత ఇచ్చేస్తున్నాం. స్మాల్ ఎల్ గా భావిస్తాం. ఇన్ బిట్వీన్ స్లాషెస్ లో మనం ఉంచుతాం. నిల్, ఇక్కడ కూడా ఇల్ ఉంది. ఇన్ బిట్వీన్ స్లాషెస్ లో మనం ఇల్ అనేటువంటిది పెట్టాం. ఇది మనకు లాటరల్ విత్ ద హెల్ప్ ఆఫ్ టంగ్, కేవలం నాలుగు సహాయంతో పలకబడేటువంటి సింబల్ కాబట్టి దీన్ని మనం లాటరల్ ని చెప్తున్నాము. చివరగా మనకు సెమీ ఓవెల్స్ లేదా అప్రాక్సిమెంట్స్ అని అంటున్నాము. ఇవి అప్రాక్సిమేట్లీ ఓవెల్స్ లాగా పలకబడతాయి, హాఫ్ ఓవెల్ లాగా ఉంటాయి కాబట్టి వీటిని సెమీ ఓవెల్ అని మనం చెప్తూ ఉన్నాం. మరి చూద్దాం ఐపీఏ సింబల్ ఎలా ఉంటుంది, మరి ఏవేవి అనేటువంటిది. ర్యాట్, ఇక్కడ ఆర్ లెటర్ అనేటువంటిది బోల్డ్ లోను మరియు అండర్లైన్ లోను ఉంది కాబట్టి దీన్ని మనం స్మాల్ ఆర్ వేసేస్తున్నాం. రింగ్, స్మాల్ ఆర్ సింబల్ ఇన్ బిట్వీన్ స్లాషెస్, ఇది కూడా మనం సులభంగా గుర్తుపెట్టుకోవచ్చు. వెల్, ఇక్కడ వి కాకుండా వి లాగా కాకుండా డబ్ల్యూ వచ్చినప్పుడు ఉవ్వు సౌండ్ వస్తే డబ్ల్యూ సింబలే తీసుకోండి. వి వచ్చినట్లయితే ఉవ్వు సింబలే తీసుకోండి. ఇక్కడ వ్యాన్ వచ్చింది కాబట్టి ఉవ్వుకి వి సింబల్ తీశాను. ఇక్కడ డబ్ల్యూ ఉవ్వుగా వచ్చింది కాబట్టి నేను డబ్ల్యూ సింబల్ నే తీస్తున్నాను. సో ఎప్పుడైనా సరే వాటర్ అన్నప్పుడు సో డబ్ల్యూ అండర్లైన్ చేస్తే మనం డబ్ల్యూ సింబలే ఇవ్వాలి. అలా కాకుండా వ్యాక్సిన్ అన్నప్పుడు వి అండర్లైన్ చేసినప్పుడు వి సింబలే ఇవ్వాలి. అంటే ఏ లెటర్ తో స్టార్ట్ అయ్యి ఉవ్వుగా పలికితే ఆ లెటరే మనకు సింబల్ గా వస్తుంది. వెట్, ఇక్కడ కూడా డబ్ల్యూ రావడం చేత సేమ్ సింబల్ తీసుకున్నాం. ఇది మనకు కొంచెం డిఫరెంట్ గా ఉంటుంది. చూడండి, ఎల్, వై అనేటువంటి లెటర్ ఎప్పుడు కూడా ఈ అనేటువంటి సౌండ్ అయితే మనకు ఇస్తుంది. ఈ అనేటువంటి సౌండ్ జే ఆకారాన్ని పోలి ఉన్నటువంటి సింబల్ ని మనం తీసుకోవాలి ఇన్ బిట్వీన్ స్లాషెస్ లో. ఎట్ అన్నాడు, వై అండర్లైన్ చేయడం జరిగింది. అందువలన ఇక్కడ మనము ఈ అనేటువంటి శబ్దానికి అనుగుణంగా స్మాల్ జే సింబల్ ని తీసుకుంటున్నాం. కన్ఫ్యూజ్ అవుతారు చాలా మంది, దీన్ని చూసి ఇది ఇజ్ అనుకుంటూ ఉంటారు, పొరపాటు. ఇజ్కి మనం ఆల్రెడీ సింబల్ చూడడం జరిగింది. జే అనేటువంటిది లెటర్ గా తీసుకున్నప్పుడు ఇజ్ అనేటువంటి శబ్దానికి అఫ్రికట్ అయినటువంటి డి కాంబినేషన్ మరియు ఇజ్ కాంబినేషన్ కలిపి దీన్ని అఫ్రికట్ గా మనం రాయడం జరిగింది. కాబట్టి ఇది ఈ సింబల్ అవుతుంది. వై లెటర్ అనేటువంటిది అండర్లైన్ చేసినప్పుడు అందులో ఈ అనేటువంటి శబ్దం ఉంటుంది అనేటువంటిది గుర్తించండి. ఓవరాల్ గా ఇక్కడ మనం గుర్తు పెట్టుకోవాల్సినటువంటి సౌండ్స్, డిఫరెంట్ గా ఉన్న సౌండ్స్ ఏవి అంటే త్, ద్, ష్, జ, అలాగే చు, జు, ఇంగ్, ఈ. కేవలం ఇవి మాత్రమే డిఫరెంట్ గా ఉన్నాయి.
కాన్సనెంట్స్ లో మిగిలిన సౌండ్స్ అన్నీ కూడా స్మాల్ లెటర్స్ నే పోలి ఉంటాయి. ఆ విషయాన్ని మీరు గుర్తించి కాస్త ప్రాక్టీస్ చేయగలిగితే డిఫరెంట్ గా ఉన్నటువంటి సౌండ్స్ ని ఎగ్జామ్ లో సులభంగా అటెంప్ట్ చేయొచ్చు. సో ఎగ్జామ్ లో ఇలాగే రాస్తాడు, ప్లెజ్ అని ఇచ్చి అండర్లైన్ చేస్తాడు, ఆ సౌండ్ ఏంటో గుర్తించమంటాడు. అప్పుడు మనం ఆ సౌండ్ ని గుర్తించడమే కాకుండా ఆ ఐపీఎస్ సింబల్ దానికి అనుకూలంగా రాయాలి. అలా రాస్తేనే మనకు మార్క్స్ అనేటువంటిది అవార్డ్ చేయడం జరుగుతుంది. ఇక్కడ నేను మీకు కొన్ని ఎక్సర్సైజ్ ఇచ్చాను, అవి ప్రాక్టీస్ చేయండి. కొన్ని లెటర్స్ నేను బోల్డ్ లో చేసి అండర్లైన్ చేశాను, అందులో సౌండ్ ఏది పలుకుతుందో దానికి అనుగుణంగా ఐపీఎస్ సింబల్ మీరు వెయ్యాలి. అలా వెయ్యగలిగితే మీరు కాన్సెప్ట్ బాగా అర్థం చేసుకున్నట్లుగా మీరు భావించండి. ఒకవేళ చేయలేకపోతే ప్రాక్టీస్ బాగా చేయండి. సో ఈ వీడియోని 1-2 సార్లు మీరు బాగా కంప్లీట్ గా చూసి ప్రాక్టీస్ చేసినట్లయితే సౌండ్స్ ని ఈజీగా ఐడెంటిఫై చేయడమే కాకుండా దానికి అనుకూలంగా రిలేటెడ్ సింబల్ ని మీరు ఈజీగా వేయగలుగుతారు. సో వీటిని జడ్జ్, ఎల్లో, క్యాట్, థింగ్, ప్రిజన్, చెస్, బ్రష్, థిన్, దట్. సో సౌండ్స్ ని గమనించండి, అలాగే సింబల్స్ కూడా ప్రాపర్ గా ఫైండ్ అవుట్ చేయండి. సో ఈ కాన్సెప్ట్ మీకు హెల్ప్ఫుల్ గా ఉందని నేను భావిస్తున్నాను. దీనికి రిలవెంట్ గా ఓవెల్ సౌండ్స్ ని నేను నెక్స్ట్ వీడియోలో చేస్తాను. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్ తో షేర్ చేయండి, అలాగే మీ వాల్యుబుల్ ఫీడ్బ్యాక్ ని కమెంట్ రూపంలో తెలియజేయండి. ఇట్ హెల్ప్స్ మీ అలాట్ టు డూ సమ్ మోర్ వీడియోస్ ఫర్ యూ. థ్యాంక్ యూ వెరీ మచ్.